캠핑의 필수템, 어디서든 시원함을 즐기세요. 더운 날씨에 캠핑을 떠나면 시원한 바람이 간절해질 때가 있죠. 방금 그런 경험이 떠오르신다면 쿨빅스 이동식 미니 에어컨을 주목해보시기 바랍니다. 이 작은 기기는 캠핑이나 차박, 다양한 야외 활동에서 손쉽게 설치하고 사용할 수 있는 최적의 동반자입니다. 더운 날씨에도 쿨빅스와 함께라면 언제든지 상쾌한 바람을 만끽할 수 있습니다. 사용자들은 특히 이동성과 편리함 덕분에 캠핑 중에도 쾌적한 환경을 유지할 수 있었다고 입을 모읍니다. 야외에서도 한결같은 시원함을 제공하여 캠핑의 질을 한층 높여주는 것이죠. 이제 더 이상 무더운 날씨에 걱정하지 마세요. 지금 바로 쿨빅스를 경험해보세요.